สวัสดีจ้า แม่ค้า แม่ค้าตาหวาน สวัสดีจ้าพี่น้อง มื้อนี้ได้เฮ็ดหยังกินครับผม มื้อนี้สิแกงไก่บ้านจ้ะ แกงไก่บ้าน แกงกินกับข้าวสวยตอนเย็นๆ แกงกะทิ แกงเผ็ดกะทิอันแหละ เอามาจาก ขายของ โลกที่เว้าให้ฟัง ตาเลียตูนซาดเจ้าของ เป็นจังได ตาเลียตูนซาดเจ้าของพี่น้อง อันที่ได้ขายของกะ ลมพัดอัน ลมพัดฮ่ม ลมพัดฮ่มฟาดตู้กระจก ฟาดเตา พังเบิด ตาเลียตูนเจ้าของนำว่า เห็นแล้วตกใจ คันตาหน่อยบ่อยู่หั่นแม่นเฮ็ดหยังบ่ถืก ดีว่าตาหน่อยว่ามันเหลืออยู่แค่แปดไม้ แต่ว่าขายไปสี่ มันมี 50 ไม้อะ เออ ขายไป 42 ไม้ ใช่ ขายไป 42 กำลังสิ ลูกค้าก็สั่งเด้ ลูกค้าก็สั่งไว้ เพิ่นก็รีดตูน จักสิหอบฮ่ม จักสิหอบเตา ไฟก็ลุกพี่น้องเอ้ย โอ้ย เฮ็ดสภาพเจ้าของมื้อนี้รีดตูนเจ้าของ โอ้ จักอีหยัง แต่ว่า จักอีหยัง กะเดี๋ยวสิปรับปรุง จ้า อัน ปรับปรุงฮ่ม ตู้กระจก ตาหน่อย แตก ตาหน่อยก็คิดอยู่ว่า ถ้าลมหอบแฮงๆ มันอาจสิพัดก็ได้ แต่ว่าเนาะ มันอันโต๊ะ แนวเฮามันมีโต๊ะอันโต๊ะน้อยเนาะ มันแบบ มันนี่มันพัด ตอนแรกมันพัดไปทางถนน เตี้ย แล้วมันล้มไปแล้ว เตี้ย ข้อยไปเอามันขึ้นมาอีก ข้อยบอกมาอีก ข้อยบ่คิดว่ามันสิพัดมาทางนี้เนาะ วันนี้ เพราะมันพัดมาเทื่อเดียวใช่เลยพี่น้อง ตู้ล้ม ตู้ป้าเจี๊ยบซื้อให้แตกเลย จ้ะ ตกลงแตก แพ้ยังคนหนึ่ง อันนี้ก็ แต่ว่ามันแตกจะบานเปิด มันแตกแต่บานเปิดพี่น้อง แต่ว่าอัน ตู้มันน่ะใส่ได้อยู่จ้ะ อันก็เฮ็ดหยังบ่ถืก รถมอไซค์ก็จอดอยู่ ไฟก็ลุก มันถืกน้ำมันเนาะพี่น้อง ไฟก็ลุก บัดนี้ตาหน่อยว่า อันตาหน่อยฟ้าว ดีว่าตาหน่อยตั้งสติ ตาหน่อยมีสติ ตาหน่อยฟ้าวแล่นไปเอามอไซค์ออกแล้วก็โทรศัพท์เนาะ โทรศัพท์อันของแพนเนี่ยอยู่ในไฟพุ้นพี่น้อง ตาหน่อยว่าโทรศัพท์ โทรศัพท์ โอ้ย ก็ยัง ดีอยู่มันบ่ไหม้ ดี ไหม้ มันบ่ระเบิด ไหม้เฮ็ดนิดนึง ดีมันบ่ระเบิด ดีด้านมันระเบิดไหมพี่น้อง เฮ็ดหยังบ่ถืก สั่น อันบัดนี้ก็เลยเก็บอันที่มันอันตกกันละ ก็เก็บเศษกระจก เก็บหยัง แล้วก็มื้ออื่น เฮามื้อนี้เฮาก็มาปรับปรุง สิปรับปรุง แล้วมื้ออื่นก็สิไปเริ่มใหม่ อ่ะ โอ้ย เพราะว่าโต๊ะเฮามันเบา จ้ะ โต๊ะมันเบา แล้วก็พอลม พอมันมาแล้วมันก็ไปเบิดแม่พี่น้อง ครับ ลมมันแฮง ขาย 8 โมงบ่ 10 โมงเนาะ 10 โมงหน่อยๆ เนาะ 10 โมง 10 โมงแหละ ที่แรกตาหน่อยเลยไปส่องเบิ่ง ตาหน่อย จ้ะ เอาแน่ๆ นอนแล้ว ตาหน่อยเลยไปส่องเบิ่ง บัดนี้ คันอยู่คนเดียวแม่น จักสิเฮ็ดจังได๋ มันเป็นประจวบเหมาะพอดี เทิงไฟสิลุก เทิง โอ้ย จักสิเอาหยังแล้วเจ้า ข้อยย้านไฟไหม้อันข้างนั่น ข้อยก็ได้ โอ้ย จักสิเฮ็ดจังได๋ก็เลยสั่น ครับผม สั่นแหมพี่น้อง บ่แม่นว่าอันนั่นเด้ เห็นไฟมันลุก ไฟมันลุกแฮงหลายแหม ครับ นี่ ไก่ตาหน่อยสับไว้แล้ว ไก่บ้าน กะปอกบักอือ นี่ พริกแกงเผ็ด แล้วกะโหระพา กะทิ พี่น้อง แค่ว่าน้ำแซ่เกียครับผม บักบวบบ่ใส่เด้อ ย่าเก็บมาแต่ใส่บุ ไว้ลวกกินกับแจ่วมื้ออื่นเช้า แล้วก็อีกเมนูหนึ่ง แพรว่าสิเฮ็ด ผัดตับ ผัดตับใส่ดอกหอม เฮ็ดกับข้าวแลง เดี๋ยวตาหน่อยตำน้ำพริก พริกน้ำปลา แต่ว่าตาหน่อยมักตำเอาแหม โอ้ย อาจสิสะท้อนแสงนิดนึงเด้อครับผม มา มาแกงกันเลยครับผม ใส่กะทิกล่องเด้อค่ะพี่น้อง เพราะว่า ยามมื้อแลงกะทิ ขี้คร้านเขาไปตลาด เทิงแพรว่าสิซื้อกับข้าวมาไว้เฮ็ดตอนแลงอยู่แล้วครับผม ยามมื้อเช้าแพรว่าสิไปจะตี 4 ไปซื้อของมาเฮ็ดไส้กรอกแหม ผู้ใดสนใจไส้กรอกหมูล้วน กิโลละ 250 เด้อพี่น้อง ไส้กรอกวุ้นเส้น ห่อละ 10 บาทครับผม เหมือนกับแพรว่าเขาย่างขายนะพี่น้อง อ่ะ มาเบิ่งแกง แพรว่าสิแกง เขาเรียกแกงอะไร แกงกะทิ จ้ะ แกงเผ็ดกะทิเนาะ ไก่บ้าน ถ้าตาหน่อยเฮ็ด ตาหน่อยสิดังเตาเอา มันจั่งหอม อันนี้มันเป็นลูกไหมคะพี่น้อง มันต้อง แปลว่า ต้องเฮ็ดใส่นี่นำ นี่ เพราะว่าลูก ตอนนี้นอนอยู่ ลูกอีก เว้ามาแล้วอยากหัว เทิงอยากหัว เทิงอยากไห้ อยากไห้พี่น้อง เสียตูนเจ้าของ เทิงเสียดายของ เสียดายตู้ แม่น ตู้ป้าเจี๊ยบอุตส่าห์ซื้อให้ แปลว่าน้ำตาสิตก ยืนอึ้ง ยืนแบบ ดีนะ ตาหน่อยไปเอารถมอไซค์ดีกว่า รถมอไซค์ว่า เพราะว่าไฟมันลุกแฮง มันถืกกันนั่นใช่ไหม โต๊ะมันคว่ำแล้ว เตามันก็ลงมาเนาะ เตามันก็ ถ่าน คว่ำมาเบิดเลยค่ะพี่น้อง ดีที่แปลว่า น้ำตาที่ไหล มันเทิงเหลือตนเจ้าของ เทิงเฮ็ดหยังบ่ถืก ดียังได้พอทุนอยู่ บ่เป็นหยังดอกเฒ่า ค่อยเฮ็ดใหม่ พ่อไม่จะเอาใบมะกรูดใช่ไหมจ๊ะ เดี๋ยวจ้ะ เดี๋ยวไปเอาให้ เอาด้วนก่อนเด้อ จ้ะ บ่มีกะทิสดเนาะ จ้ะ ถ้ามีกะทิสด เฮาใส่หางมันแหม เหี่ยแตก เหี่ยแตก เฮ็ดกับข้าวกินแลง กินกับขนมจีนก็ได้เด้ ผู้ใดมักกินกับขนมจีน หม้ออาจสิดำเด้อพี่น้องข้างนอก เพราะว่ามันบางเทื่อก็ดังเตาถ่าน เตาฟืน แต่ว่าข้างในก็สะอาดนะครับ เข้มข้นมากพี่น้อง ใส่กะทิกล่องก็เข้มข้น ข้นมากเลยเนาะ กะทิอันนี้ก็ข้นคือกันเนาะเธอ ข้นทั้งสองกล่อง ใส่บักอึ ใส่บักอึกับบักเขือจ้ะ ครับผม บักเขียบ่ บักเขือ ข้อยเว้าผิดเนาะ บักเขือ แกงชัยภูมิ ชัยภูมิที่ว่าแกงเนี่ยใส่บักเขือ อันนี้แกงไก่ นี่แกงไก่ สำเนียงชัยภูมิกับสำเนียงร้อยเอ็ดบ่คือกันเนี่ยพี่น้อง แตกต่างกัน สำเนียงการเว้า แต่ว่าภาษาเดียวกัน สำเนียงออกสิหวานๆจักหน่อยดอก สาวชัยภูมิสิออกหวานๆเนาะ แม่นบ่ ชัยภูมิบอกม่วน แต่ว่าผู้สาวสายชัยภูมินี่ หน้าตางามทุกคนเด้อ โดยเฉพาะข่อยงามที่สุด เจ้ อึดๆอาลาดกว่าหมู่ กับสาวร้อยเอ็ด สาวร้อยเอ็ด เพราะว่าเขาว่าสาวร้อยเอ็ดงามที่สุดล่ะ เจ้ งาม เพราะว่าหมู่ข่อยอยู่ร้อยเอ็ดมีแต่ผู้งามๆ สาวร้อยเอ็ด เบิ่งแต่มาหาผัวร้อยเอ็ดเป็นหยัง เจ้ อยากให้ลูกงาม จักสิได้ลูกจักสิงามจังไดบุ งามปะล่ำปะเหลือ งามปะล่ำปะเหลือ ขี้เล่น ขี้ดื้อพร้อม นี่นี่ ใส่บักเขียกับ นั่น ตาหน่อย เป็นสำเนียงของตาหน่อยเด้อพี่น้องเด้อ ใส่บักเขียกับบักอึก่อน เพราะว่ามันสุกยาก เดี๋ยวแพรว่ากะสิมาปรุงรสเลยเนาะ เพราะว่าไก่เฮามันสุกแล้ว ไก่บ้านมันสุกง่าย พุ่น ย่าหยอกหลานอีกแล้ว นอนคาเดียวยังได้อยู่นี่ นี่ครับผม ส่วนมากตาหน่อยเฮ็ดกับข้าวตาหน่อยสิใส่ฟืนกับใส่ถ่าน ตาหน่อยสิบ่มักใส่แก๊สปานใด ผู้ใดอยากกินฝีมือตาหน่อยก็ มาได้เด้อ ขี้มือ ตาหน่อยก็เฮ็ดกับข้าวแซ่บคือกัน ลางเทื่อตาหน่อยก็บ่ได้ถ่ายให้เบิ่งนะ ใส่น้ำตาลครับผม ใส่น้ำตาล ใส่น้ำตาลบักพร้าว น้ำตาลปี๊บนี่ละ แกงก็เต็มหม้อพุ้นละพี่น้อง เพราะว่าอยู่หลายคน น้ำตาล น้ำปลา ใส่ไก่บ้าน อู้ เวลีกู๊ด เวลีกู๊ดนี่แหละ อุ้ย ไปเอาของเขาใหม่เนี่ยเฮ้ย เติมผงปรุงรสครับผม นัวๆ นัวๆ ว้าว น่ากินมากเลย ชิมเบิ่ง เป็นไง จัดจ้าน โอเคละ ปรุงแค่สามอย่างพี่น้อง น้ำตาล น้ำปลา ผงปรุงรส ผงปรุงรสแค่นี้ละ แล้วรอใส่ผัก รอใส่ผัก รอมะเขือกับฟักทองสุก เดี๋ยวค่อยให้ เฮาค่อยใส่โหระพาครับผม นี่โหระพาแช่น้ำไว้สวยๆ ครับผม มา เรียบร้อยครับผม สวยงามตามท้องเรื่อง ว้าว น่ากินมากๆ ทานกับข้าวสวยร้อน กินกับข้าวสวย กินกับขนมจีนเนาะพี่น้องนะ นี่จ้ะ ไก่บ้านจ้ะ ไก่บ้านเปี้ยเร็วอยู่แล้วพุ้นน่ะ อุ้ย มาเด้ออีพ่ออีแม่ ลุงป้าน้าอาทุกคน มา ตักคนละถุง คนละถ้วยครับผม นี่จ้ะ สุดยอดครับผม อ่ะ เดี๋ยวพบกับเมนูต่อไป แปลว่าเฮ็ดสองเมนูให้เบิ่งเลย ซิมเบิ่ง ซิมเบิ่ง เป็นไง แซ่บแล้ว โอเคครับผม พอแล้ว พอแล้ว สวยๆ พุ้นน่ะ น่ากินบ่พี่น้อง ใส่เทิงบักอึ ใส่เทิงอัน หอมโหระพามาก จ้ะ มา นี่ละ โอเค ต่อไป ขอบพระคุณหลายๆ ครับผม เดี๋ยวจั่งไปเบิ่งคลิปกินข้าวนำกันเนาะ เดี๋ยวมันสิยาวโพดนะพี่น้อง ไปก่อน สวัสดีครับ